거센 파도 속 한 남성이 맨몸으로 바다에 뛰어들었습니다. 야, 조심해! 바다 한가운데 한 사람이 강한 파도에 밀려 허우적거리고 있는데요. 이를 본 남성이 망설임 없이 거친 파도로 돌진합니다. 하지만 강한 바람과 높은 파도로 구조가 쉽지 않은 상황. 그때 또 다른 남성이 서핑보드를 타고 빠르게 접근합니다. 서퍼 김지범 씨와 힘을 합친 두 사람은 결국 익수자를 무사히 구조하는 데 성공합니다. 그런데 이 남성, 알고 보니 속초해양경찰서 황태주 경찰관, 휴가 중에도 생명을 구한 경찰관과 용감한 서퍼 두 영웅에게 칭찬 부탁드려요.